เจี๊ยบบอกเสมอว่าก่อนที่จะให้แนวทาง ถ้าได้โชคลาภไปแล้ว ก็ให้ร่วมสร้างบุญสร้างบารมี ข้อยบ่จำเป็นต้อง แบบจั่งใด๋ดีอะ บางคนก็คิดว่าข้อยต้องการเงิน บ่เกี่ยวค่ะ ข้อยถูกหวยทุกงวดค่ะ จะบ่มีเงินเก็บเลยเป็นไปบ่ได้ค่ะ บอกแค่นั้น เฮงๆ รวยๆ ค่ะ การทำบุญสร้างบารมีร่วมกัน มันก็หนุนดวงเปิดโชคเปิดลาภไปนำกัน ข้อยทำบุญแบบเดินสายทำบุญนี่ ค่าใช้จ่ายแบบสูง สูงมากค่ะ เท่าที่หมู่เจ้าเห็น และข้อยบ่เคยไปไกลๆ พร้อม อรัญญประเทศสระแก้ว จนสิติดเขมร ยังแต่สิไปรบซ่อยพี่น้องทหาร เจ้าคิดเอาโลด ค่าใช้จ่ายข้อยส่ำใด แค่ทำบุญก็ยังเฮ็ดกันบ่ได้ แล้วสิให้ข้อยให้โชคลาภคู่งวดคือปีที่แล้วกับปีนี้ได้จั่งใด อีกอย่างข้อยก็เหมือนไปแบบ อีกอย่างข้อยเหมือนไปก้าวล่วงกรรมหมู่เจ้านำ บ่มีเจ้ากรรมนายเวรผู้ใดอยากให้หมู่เจ้ามีอยู่มีกินหรอก ก็เหมือนข้อยไปก้าวล่วงเฮ็ดให้เจ้ามีอยู่มีกิน ข้อยก็เหมือนไปรับเศษเสี้ยวกรรมมา ถ้าคนปฏิบัติอีหลีจะฮู้จะเห็น จะเข้าใจในสิ่งที่เจี๊ยบเว้า สาธุ สาธุ รวย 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 รวยเด้อแม่ ลูกขอสามโตรัฐบาล ลูกสิซ่อยคนที่ลำบาก ลูกจะให้คนที่มีบุญ คนที่ศรัทธา บุญกุศลใดที่ลูกได้เฮ็ดได้สร้างมา ลูกหลานขออุทิศส่วนบุญส่วนกุศล อนุโมทนาสาธุบุญให้ท่านปู่พญานาคราชทุกๆ พระองค์ที่อยู่ ณ สถานที่แห่งนี้ ขอบารมีปู่ย่า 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 อันใดบ่พอได้ก็ให้ได้ อันใดบ่พอมีก็ให้มี ถ้าลูกเงยหน้าขึ้นก็ขอให้ลูกเห็นตัวเลขสามตัวตรงเด้อปู่ ลูกสิให้สิซ่อย เฉพาะคนที่ลำบากอีหลี สาธุ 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 แสดงว่ามีคนมาบวงสรวงเนาะ แต่ความรู้สึกข้อย ข้อยจะผูกพันกับองค์สีแดง สีเขียวก็คุ้นอยู่ แต่บ่รู้อะ สาธุ